พี่น้อง มื้อนี้ข้อยสิมาเว้าถึงคุณหมอกรวิน คู่ชีวิตของบอสโนด ลาวไลฟ์สด 1 ชั่วโมงกว่าๆ เว้าถึงดราม่ากรณีที่บอสโนดไปมีดราม่ากันกับอินฟูผู้หนึ่ง พี่น้องเอ้ย เว้าดีดี คุณหมอน่ะเว้าดีให้ เว้าผู้ดี เว้าคือกับเป็นพระเอก เว้าคือกับเป็นนางเอกนี่ล่ะพี่น้องเอ้ย ลาวบอกว่าลาวบ่เห็นดีเห็นงามดอก กับการที่บอสโนดไปเว้าถึงบุคคลบุคคลอื่น พะนะว่านั่นน่ะ แม่นว่าเขาสิบ่ดี เขาสิอะไรทำไมก็ตามซ่าง บ่อยากให้ไปเว้าถึงเขา โตหมอเองน่ะบ่อยากมีปัญหากับผู้ใด อยากมีความรู้สึกดีๆกับสู่ผู้สู่คน แม่นว่าคนนั้นเขาสิบ่ดี เขาสิอะไรทำไมก็ตามซ่าง เมื่อบางครั้งเขาอยู่ในภาวะที่วิกฤต ภาวะที่ไครซิส ภาวะที่เจอปัญหาหนักๆ ก็ไม่อยากให้ไปซ้ำเติมเขา ไม่อยากให้ไปซ้ำเขา เพราะว่าหมอเองก็เคยอยู่ในภาวะนั้น ภาวะที่เป็นทุกข์ ภาวะที่วิกฤต ภาวะที่ไครซิส เข้าใจถึงความรู้สึกนั้นดี ไม่อยากให้ไปซ้ำเติม ไม่อยากให้ไปอะไรทำไมเขา พะนะว่านั่นน่ะ ถึงแม้ว่าเขาจะว่าเรากลับมา เขาจะว่าเราเป็นคลินิก ว่าโรงพยาบาลเราเป็นยังไงก็อะไรก็ตามซ่าง หมอไม่ขอรับ เพราะว่าหมอไม่ได้เป็นอย่างนั้น ว่าซั่นว่านั่นน่ะ เขาสิว่าอิหยังมาก็ตามซ่าง หมอบ่รับ เพราะว่าความจริงหมอบ่ได้เป็นจั่งซั้น บ่ได้เป็นคือความเขาว่า เขาสิว่าจั่งใดก็ขอให้ปล่อยผ่าน พะนะว่านั่นน่ะ เว้าดีดี คุณหมอน่ะเว้าดีให้ พี่น้องเอ๋ย เมื่อเขาอยากเจอ เมื่อเขาเจอปัญหาวิกฤต ก็อยากจะให้กำลังใจเขา พะนะว่า ไม่อยากให้ไปซ้ำเติมเขา เพราะว่าหมอเคยเจอปัญหาอย่างนี้มา แม้จะพูดเล็กๆน้อยๆ แต่มันไปกระตุ้นความรู้สึกเขาไง ที่เขาเคยมีอะไรอย่างนั้นอย่างนี้น่ะ ก็ไม่อยากให้ไปพูด พะนะว่านั่นน่ะ บัดนี้ลาวก็ฝากไปฮอดคนร่วมวิชาชีพนำกัน อย่าใช้แบดมาร์เก็ตติ้ง พะนะว่า เมื่อเรามีกรณีแล้วก็จะเอามาถล่มเรา เอาเรื่องนั่นเรื่องนี้มาถล่มเรา เป็นแบดมาร์เก็ตติ้ง หวังจะได้ลูกค้าให้ไปทำกับคลินิกเจ้าของ โรงพยาบาลเจ้าของ สมัยซุมื้อนี้คนเขาฉลาด เขาก็ศึกษาหาข้อมูลอยู่หรอกว่าอะไรทำไมเป็นยังไงนั่นน่ะ อย่ามาใช้แบบนี้ ประมาณว่ามาใช้กรณีนี้เป็นประเด็นในการดูดลูกค้าไป พะนะว่านั่นน่ะ การเกิดดราม่านี่ มันเฮ็ดให้เฮาฮู้ว่าใครรักเราจริง บางคนก็เข้ามาซ้ำเติม บางคนก็เข้ามาให้กำลังใจ บางคนก็พูดส่อเสียดเสียดสี ทำให้เรารู้ซึ้งถึงว่าใครรักเราจริง ใครเป็นเพื่อนเราจริง ว่าซั่น คุณหมอเว้าดีดี พี่น้องเอ๋ย แต่สุดท้ายแล้วอยากบอกว่าโน้ตเขาเป็นคนดีมากๆ แมนมากๆ แล้วก็ถึงปากเขาจะร้าย แต่ว่าเขารักใครรักจริง เขามีความรู้สึกดีๆกับทุกคน ว่าซั่นว่านั่นน่ะ ใครได้คบโน้ต ได้รู้จักโน้ตเนี่ย จะโชคดีมากๆ ประมาณว่า ถ้าบ่ดีอีหลีน่ะ บ่อยู่กันมาจนฮอด 17 ปีดอก ย้อนว่าลาวเป็นคนดีล่ะ จั่งอยู่กันมาจนฮอด 17 ปี ว่าซั่นว่า อยากบอกว่าโน้ตนั่นดีมากๆ พะนะว่านั่นน่ะ ถึงยังไงก็ต้องในฐานะที่ว่าเฮาเป็นคู่ชีวิตกัน เฮาเป็นคู่รักกัน หมอก็ต้องปกป้องโน้ต ว่าซั่น โอ้ย เว้าดีๆ คุณหมอพี่น้อง สุดยอด ซุมเจ้าอยากฟังแบบชัดๆเจน ไปเบิ่งเด้อ ไปเบิ่งไลฟ์สดของลาว 1 ชั่วโมงนิดๆ พี่น้องเอ๋ย ข้อยเบิ่งจนว่าจบพี่น้อง นั่นล่ะ ข้อยก็จับต้นชนปลายได้ประมาณนี้ บอกประมาณว่าไม่อยากให้บอสโน้ตไปพูดถึงคนอื่น ถึงคนอื่นเขาจะไม่ดียังไงก็ตามซ่าง บัดนี้นี่กา สุดท้ายคือบอสโน้ตเป็นคนดี ดีมากๆ ถ้าไม่ดีไม่อยู่กันได้ถึง 17 ปี ว่าซั่นว่านั่นน่ะ ประมาณนี้ นั่นละ แล้วก็ฝากไปฮอดซุมอันเพื่อนร่วมที่ต้องการจะมาดูดลูกค้าไปน่ะ อย่าทำแบดมาร์เก็ตติ้ง ว่าซั่นว่า เว้าดี เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ